ខ្ញុំបាទអ៊ូចលនៃបដិវត្តផ្កាឈូកសូមជម្រាបសួរបងប្អូនជនរួមជាតិដែលស្ដាប់វិទ្យុបដិវត្តផ្កាឈូកទាំងក្នុងស្រុកទាំងក្រៅស្រុកជាការតាមដានព្រឹត្តិការណ៍ជាតិនិងអន្តរជាតិទី1នៅអន្តរជាតិប្រទេសកាណាដាបានដាក់ទណ្ឌកម្មពន្ធតបតលើទំនិញនាំចូលពីសហរដ្ឋអាមេរិកដែលមានតម្លៃប្រមាណ12កោដដុល្លារកន្លះប្រទេសមីយ៉ាន់ម៉ាបានបញ្ជូនតំណាងទៅសង្កេតការបោះឆ្នោតនៅថ្ងៃ29កក្កដា2018នៅកម្ពុជាទេដោយរវល់រៀបចំការបោះឆ្នោតនៅប្រទេសគេផ្ទុយពីអំណះអំណាងរបស់កោជបខ្មែរថានឹងមានការចូលរួមពីអ្នកសង្កេតការប្រទេសមីយ៉ាន់ម៉ាប្រទេសសិង្ហបុរីនិងប្រទេសចិនតែសិង្ហបុរីឆ្លើយថាគេពុំទាន់បានសម្រេចចិត្តនៅឡើយទេកម្ពុជាបានផ្សាយថាមានអ្នកចូលរួមសង្កេត50,000អ្នកមកពីប្រទេសទាំង3ខាងលើនេះក្រសួងការពារជាតិបានបដិសេធប្រឆាំងអង្គការ Human Rights Watch ដែលបញ្ចេញរបាយការណ៍អះអាងថាមានឧត្តមសេនីយ៍ក្រាក់12រូបមានបាតដៃប្រឡាក់ក្រខ្វក់ហើយដែលជារបាយការណ៍អាចសហរដ្ឋអាមេរិកនិងអឺរ៉ុបយកធ្វើជាមូលដ្ឋានក្នុងការសម្រេចដាក់ទណ្ឌកម្មលើឧត្តមសេនីយ៍ក្រាក់ទាំង12អ្នកនេះនៅមិចសិចលោក Lopez Obrador បេក្ខជនឆ្វេងនិយមបានជាប់ជាប្រធាននាយកបដីថ្មីនៃប្រទេសមិចសិចក្នុងការបោះឆ្នោតកាលពីថ្ងៃអាទិត្យទី1កក្កដា2018កន្លងមកនេះលោកសន្យាថានឹងធ្វើការកែប្រែជាជំរៅនៅស្ថានភាពនយោបាយកិច្ចការគ្រប់គ្រងមានការប្រឆាំងអំពើពុករលួយលាក់ដោយគ្មានប្រើអំណាចផ្ដាច់ការទេនៅអាហ្វ្រិកគេសង្ឃឹមថានឹងមានមេដឹកនាំប្រទេសជាង40នឹងទៅចូលរួមនៅក្នុងអង្គប្រជុំសហភាពអាហ្វ្រិកនៅក្នុងប្រទេសម៉ូរីតានីក្រុមអាខ្វាក់នឹងបញ្ជូនគណៈប្រតិភូដើម្បីចរចាជាមួយសហគមន៍អឺរ៉ុបពន្យល់ឲ្យសហគមន៍នេះកុំដាក់ទណ្ឌកម្មមានការដកការអនុគ្រោះពន្ធមកលើកម្ពុជាជាដើមគឺជាកលល្បិចបោកប្រាស់នៃរបបផ្ដាច់ការក្បត់ជាតិកុម្មុយនីស្តខ្មែរក្រហមហ៊ុនសែនប៉ុលពតទី2ទៀតហើយអ្វីសម្រាប់ពួកវាគឺជាល្បិចកលបោកប្រាស់ដោយប្រទេសចិនប្រទេសយួនដែលជន់ឈ្លីសិទ្ធិសេរីភាពមនុស្សលទ្ធិប្រជាធិបតេយ្យដើម្បីពុករលួយផ្ដាច់ការក្បត់ជាតិជាប្រព័ន្ធនៅកូរ៉េខាងត្បូងឡុងឌីម៉ង់សប្រមានកសាងសំណុំរឿងលើពលករខ្មែរដែលបានធ្វើបាតកម្មនៅថ្ងៃ24មិថុនា2018ក្នុងគោលបំណងសូមឲ្យជប៉ុនដកជំនួយពីកោជបខ្មែរនិងកុំទទួលស្គាល់លទ្ធផលនៅពេលបោះឆ្នោតខែកក្កដាខាងមុខបដិវត្តកាឈូកបានគ្រប់គ្រងហើយជំរុញឲ្យពលករខ្មែរនៅគ្រប់ទិសទីដូចជានៅកូរ៉េនេះជាដើមធ្វើសកម្មភាពជាបន្តបន្ទាប់ដើម្បីដេញជនផ្ដាច់ការហ៊ុនសែនហើយយល់ថាពលករខ្មែរនៅកូរ៉េនឹងទទួលមេរៀនពីការងើបប្រឆាំងក្នុងលទ្ធិប្រជាធិបតេយ្យអហិង្សាដោយប្រជាជាតិកូរ៉េបានធ្វើទម្លាក់លោកអតីតប្រធានាធិបតីប៉ាក់ចុងហ៊ីនិងកូនស្រីរបស់លោកប៉ាក់ចុងហ៊ីដែរជាប្រធានាធិបតីថ្មីថ្មីនេះព្រោះអំពើពុករលួយដូច្នេះបដិវត្តការជប់សង្ឃឹមថាប្រជាជាតិខ្មែរទូទាំងពិភពលោកទាំងក្នុងស្រុកទាំងក្រៅស្រុកនឹងរួមគ្នាធ្វើយុទ្ធនាការដើម្បីប្រឡំរបបហ៊ុនសែននិងគ្រួសារឲ្យបានជាដាច់ខាតនេះគឺជាកត្តាចម្បងសម្រាប់ធ្វើឲ្យប្រទេសកម្ពុជាទទួលបានឯករាជ្យបូរណភាពទឹកដីនិងប្រជាជាតិខ្មែរទទួលបានសិទ្ធិសេរីភាពនិងលទ្ធិប្រជាធិបតេយ្យក្នុងរឿងកីឡាបាល់ទាត់ពិភពលោកនៅជុំ1/4ផ្ដាច់ព្រាត់មកដល់ថ្ងៃនេះប្រទេស5បានឈ្នះគេរួចមកហើយគឺបារាំងអ៊ុរុហ្គេរុស្ស៊ីប្រេស៊ីលបែលហ្ស៊ិកគេនៅ
នៅរងចាំការប្រកួតថ្មីថ្មីទៀតដើម្បីជ្រើសរើសប្រទេសបីក្នុងការបន្តការប្រកួតផ្លាច់ប្រត់មួយភាគបួនចាប់ពីថ្ងៃសុក្រនេះទៅនៅប្រទេសថៃមកដល់ថ្ងៃច័ន្ទទី2កន្លងមកនេះក្រុមបាល់ទាត់ដែលមានក្មេងដល់ពីរនាក់និងគ្រូបង្ហាត់ម្នាក់ត្រូវបានអ្នកមុខទឹកអង់គ្លេសរកឃើញថានៅមានជីវិតនៅឡើយព្រោះគេជាប់ស្ទះនៅក្នុងរូងភ្នំ ក្រោយមានភ្លៀងធ្លាក់និងទឹកជំនន់ជាកំហុកអ្នកយកអាសាពីគ្រប់ទិសទីក្នុងពិភពលោកយល់ថាការយកអាសាជីវិតមនុស្សទាំង13នាក់នេះនឹងប្រើពេលប្រហែលរាប់ខែព្រោះគឺជារដូវភ្លៀងធ្លាក់ជោគជាំនៅអាស៊ីភីអាគ្នេយ៍ ลงดีมองส์โปรเมียนปุลกอขมาในประเทศกอร์เรคันทบงทักนังกอสร้างสำนมเรื่องดังใจตลาดกับขมายดังปีกรรมมากอขมายเนียนเอาตัวตัวตนและลองคะแนนเทวปัตตกรรมในกอร์เรคันทบงส้มอจปนพระจุมนุยดอกโกโจบอขมายนังส้มอจปนกรมตัวสควอลลัตตาพอลในกาบอชนาวทั้งไงมาไพ่ประมวลการกระดาปีปอนดับประมัยขังมก ลูกชายมูสกหัวบานพลังสมเตอองกาสหประชาชาติอ่อยเถื่อนตรากรมนำใบกาเปียสัตย์สไรเพียบในปลกอขมายในประเทศเกาหลีอ่อยอาจปราสัตย์สไรเพียบบัญชีมาเตเถื่อปัตตกรรมสอบตามสัตย์มนุษย์สมัญเจตฮาลงดีมองคือเจโกนลงวิสโลได้ในขนมเรื่องจุ่มลวดในทะเลเราเวียงยวนนังขมายบานประกาศหาอาสัจจุนคลาเต็มในสกบาน สัปดาห์ก่อนลองหมดนี่เมียนเล็กลือสายดำนังปีขมายเชียงเมรอยเนี่ยได้โจลเตอร์ประเทศกัมพูชากาลปีชนำมวยป้อมประมาณ77ปรัมคราวใจจมเนี่ยปอลปอดในกัมพูชา คือขมายได้หมกเรียนในบอร์เตสเมียนิซัตเนรัตกาตูดละน้อมออกยมนักตะดอลเวียสนาขยมเป็นลูกคือในชนำมวยป้อมประมาณ77ปรัมได้ขยมบานดักเปียสมตามระยะตูดขมายกระหอมพองได้นำใบโจลตะสรกขมายเว้นเจมวยมัดแพะนั่งมนตรีเนียนเนื้อในขนม กระทรวงอบรมเชิดโดยเจียชุกมังมายนูผลตนนังมนตรีรัฐบาลมนตรีตูดเนียเนียแต่ดาวดามชนะมวยป้อนประมวลรัชสัปปรัมตัวเสนวดัยปริมัชบานไซรูประเชจชนโอ้นางกวลตรวจตราดอกไม้กระหอมให้นางตามดำนังปีบอมโอนคละได้รถรวจหมดดอกประเทศไทยปรับทากรมออกชมโจลตะสรกเวงพรวกเก็บบรรจุบอม ปอนโกนจังอ้อในพนมเป็นเจงเตยไข่กระสรกสลายจมกาอาหารย่อมกอบานสมเตยตูดขมายกระหอมในปารีปุ่นเยเปดอยกเลท้าขย่อมนังบรรโตบรรจบกาศักษาระบอกขย่อมในศอกบอนพนายดกตระดึกตรอเซมสิกเดฟิโลโซฟีเนคลาเจมมัดแพะระบอกขย่อมในบานโจลเตยกัมปเชียเพชรานสลับไข่คลากอบานรถรวดคลวนมอกในบอร์เต วิ่งสมชมเรียบท่าจมนวนนุบารังพดอลอาหารุปกรดอลระบบสาธารณรัฐลุกลนนลพองนังดอลระบบขมายกระหอมในสัตย์ไซฮานุปอลปดพองครุ่นขย่อมบานตะตัวอาหารุปกรปีประเทศบารังขนมกรอบคันในระบบสาธารณรัฐลุกลนนลดับใบเวลเตอร์ประเทศกัมพูชาวิ่งบารังประกอบสมบัติยนต์ฮอปีปารีสเตเปกังนัง ปีเปกังแต่กัมพูชาแต่ดอกขยมบานสมบุญเยเปิลโดยเฉพาะขยมกอบานรวดรัวเรียนเมียนจีวัตรมกดอลสับไงหายกอบานบรรจบสัญญาบัตรเลเออร์เดฟิโลโซฟีในศอกบอลนี่หายเจริญบัตรในระบบคอมมิวนิสต์ขมายกระหอมปอลปอดได้บ่อนล้อมประชาชาติขมายเจเนรัตกาในสัตว์ปัญญวันตูดเนียนเนียได้เจเนสรลังเชิด สลันกรัวซาเอาหนอมในโจลแต่สกวิ่งนำใบกอสร้างปรตีแต่ตามปัดเอาไว้คือเจกาตามดานในระบอบขมายกระหอมปอลปอดนำใบสำรับและได้อาจประชังหนึ่งระบอบเวียในขนมปัญหาบรรจุนประชาชนขมายได้รวนระบอบเทเปนุแต่การปเจวิ่งลงเงินเช้า
ก็เมียนชมัวโจลเตอร์สโลกขมายวิ่งได้แต่ลูกบานปะเดซายทาลูกบมบานโจลเตอร์สโลกขมายวิ่งตีหายสมสลายเสียนุทวีดำนารถมอกเอรอบทวีจะจนเพียกรูดลูกเงินชาวเนื้อแต่บรรทุรัฐปิบาลุกลนนสริมตะทับบานเทวรัฐประหาตมและสลายเอรอบกอดตามปัรัฐปิบาลสลายสรองเชิดในลุกลนนสริมตะคือบานเทวรังขนงกลมนิดระบบดัชเชนุในไอ้แต่ชีตุมรอบระบบดัชเชนุกดมันได้ดับกรมนาจนนากลายปีหยกบอลระบบกดหนึ่งครัวซาพได้ปรับปนกดนูลายตกวิตเนียขมายคือบันดาลเมาปีมาให้ชะตาอัตนาวมัดในดัชเชนุในไอ้เนี่ยครับกินเย็บทาบาลูกเงินชนสโลลันส์ดัชเออร์บอกกดจองตัวจูบคะแนนในทานประจันมาเลยก็ลูกเงินชนมันสำหรับขลุ่นไอ้บานชับชับในเปนิเต้ดำใบบานตัวจูบปลดลึงดัชเชนูร์บอกกดไอ้บานชับชับในขนงเซนาริโอดำใบกรบกรองกรรมปะเจี๊ยอาควะปรองนึงดำล้างไอ้ฮุนมันนัดแปะกายบุญสับทั้งไอ้ฮุนมันนัดบานตรวจตราเลือกองตัวขมายอหายอาควะเวบัญชูนอดดอมสนัยทมทมได้เมียนชมัวเนื้อขนมบัญชียูมันไรวอดดับปีเนี่ยเชียปิเซปอลสาเรียนกลนกิมและอัลเทอร์เจียไปกระจนดำนางเรียในแคทประเสริณุในแคทประเพละนี่หายเชียร์อำเภอปัจจการในอาควะฮอนแสนได้เวอร์เทอร์เอาไว้ไว้ครบแบบยางดำใบปุ่งเรื่องอำนาจปัจจการระบอบเวียนในกัมพูชีเรียบจำบอชนาวดอยบ่อนล้อมจับตังปีชนะไม่ปอมปรำบรกายสับปรำใบปีปอนใบปีปอมปรำใบปีปอนดับใบหนังปีปอนดับปรำใบเลือกนิติพองตัวเจออันระเจียดเมียนองกาสหประเจียจิตสหรัฐอเมริกาเอรอบละเกประกาศทักเกนหนึ่งมันตัวสกอร์กาบอชนาวนี่ก็ได้ก็อาทวะสัตว์สวาเปะมากดนี่นั่งมันเรียเรยขนงกาประชังอันตรจิตนั่งประชังชันแต่ในประจิตจิตขมายลายโดยฉะนั้นในกรรมปัจเจียปมเมนวัตตะเมียนอาควะคนสันมวยเต้ได้เถื่อเอาสลับหลับที่ประจิตตะปไตคือวัตตะเมียนในกรมอาตรปองได้องกายุมันรายวัดดัชโมธาอดล้อมสนัยกระกระดับปีรูปได้เมียนใดกระควะช่วยกาปีระบอบเวียปลัวสถาบันรัฐต่างอ้อนกรรมปเจียคือเจียบสถาบันบังไอในอาควะคนสายในกรรมปเจียอาญาทอขมายเลยแต่บรรโตอ่อยกรมหนเจนรองเชงเทืออาชีวกรรมรายเมียดอยขมิ้นปัจจัยกระเตปกระลุยเฉมวยนักดักน้อมขมายตัวเจมิ้นสัพเพียนะสลับหกสับกบาลให้ประเจียเจียดขมายสลับมาภัยสามสับเนะหนึ่งเมียนจุ่มงือเชียงใบรอยเนะปลัวบริภพตักโอได้พุกตักดอยซาละเทียดสยานิดได้กรมหนจันบานบังโฮโจขนงเปรกโอก็ดอยการบรรโตรกเร็วเพื่ออาชีวกรรมเมียคือการจีจันดอยรายเมียหนึ่งบังโฮกะสำนอลมกขนงโอในแต่บรรโตดูเจนในขนงคุมจงพละหนึ่งสกเนียเนียโดยเจสกสายชูขนงคัดมันดลกีรีโลกอเล็กซานโดรกงซาเลสดาวิชสันเชียสถาปนักในองค์การเมตตาธรรมจิตบานทลายธาบากัมพูชีจ้องทั่วชีวกรรมเลือรายเมียนี่มาได้ก่อมันปรับกลอัญญาบันเอาโปรตีนาได้เมียนปัจจัยกติกปุ้ให้ดำใบบังการกลางเงี้ยโรคจมโนโจลโปรตีกัมพูชีมาได้ก่อคบคัดปกระลุยเจมวยกรมหุ่นจันรองเชงได้เมียนปัจจัยกติปราซาลเทศบอมตุรายเมียนี่บังโฮโจลขนเปรย์โอเนียนในประเทศกัมพูชีหายประชิดจัดหมายผมบานตัดตัวพอลาไว้ซะปีอาชีวกรรมอะไรเมียนี่ข้อพิประเทศเลี้ยงได้กรมหนเราเรานั่งเพื่ออาชีวกรรมหรืออะไรเมียกิมเมนปัจจัยกระเตกปัวจำไหนในสระขมายคือจะกาปกเราลุยเราเวียงกรมหนยวนกรมหนจันได้เพื่อเอาประชิดจัดหมายนั่งสัตว์เปียหนะในค่ายขังจึงโดยเจมันโดนกระดิสลับเจ็บบรรโตบรรโต
ประเทศบอดนักบัมปอลปะในทานดอกทุนทั้งเอาโดยฉะนั้นในขนมปะในบอดเชื่อระบบประกาศในกัมพูชาปัจจุบันได้บัมราอาณานิคมยุนนึงบัมราจักรพรรดิเศรษฐกิจจันปัจจุบันการชุกเมื่อครึ่งทางขนมกะระในนากอดดอยในมณฑลกาบอชนาวนังกราบกาบอชนาวทั้งไงมาเพย์ประมวลการกระดาปีปอนดับประมัยตัวจิมอาควะเวชเนฮาริเวจันกอดดอยตัวจิมเมียนประเทศเจ็ดขมาเนี่ยบอชนาวโจรวม หรือมันโจรวมก็ได้ก่อนพฤติการเรียนเนี่ยในกัมพูชาขังกล่าวในหนังการเมียนที่มวยอาควะเวียนหนังกลางบรรโตอำนาจในกัมพูชาที่ปีปะเดวัตกาชุกนั่งประเจี๊ยดขมายนั่งบรรโยพร้อมอ้อยอาควะยุนฮานอยหนึ่งมหาประเทศจักรพรรดิเศรษฐกิจบรรโตสมกรลมคเนียตรวจตราเลยกัมพูชาบานเต้ที่ใบบาเมียนกาจอจาในขนมกรอบคันในโยบายจ้า ดอกได้คือยวนหนึ่งชั้นหนึ่งกรมสักในภูมิบริเจนในยมบรรโตสมกรลมคเนียนุประเจี๊ยดขมายหนึ่งปมโจรูปรวมจอจาดอสไรเฉมวยตีเพราะประเจี๊ยดขมายโยธาคือเจ้ากาตตัวเยากาบอกประทำไมมาดองเตียดเพราะเกมเมียนกาปิซาวต่อตัวมหากรุธนะสลับชีวิตเชียงก่อนลาสัตวัดมหาปฏิวัติกาชุกนั่งประเจี๊ยดขมายประยาทา นั่งมันบ่นดาวคลวนเอาเมียนหล่อมนอสไรเบาประปีระบอบอาควะฮอนไซน์เชียอาณานิคมยวนรั่วกรามการเก็บสังกัดในจักรพรรดิเศรษฐกิจนุเต้เกนังเงือบทวีกาบ้าเบากระแบบยังที่มวยดำใบเจริญรัตธรรมนุนทำไมที่ปีดำใบเจริญวิสนากรรมปเชียดำดามยาว ไอเกรดโปรณะเพ็บตักได้ที่ใบเชื้อเรือถนัดดักนอมในกัมพูชาทำไมดำใบก่อสร้างอนาคตในประเทศกัมพูชาที่ไอมูลฐานในดำนอสายนี่คือเกชอเลสัจจะเพียบครบแบบอย่างดำใบศักดิ์ศรีเชียดคือกาชอเลสัจจะเพียบเชียกาปัด มันแมนเจียกาเบาประในระบอบเดรชานแต่เมืองไงประเจี๊ยดขมายหมกดอปัจจุบันนี้เตปปฏิวัติกาชุกโยธากัมพูชาหนึ่งเมียนลัตตะเพียบครบแบบย่างดำใบก่อสร้างซ่อนตะเพียบศาสนาเชียดหนึ่งตะตัวบานหลัดที่ประเจี๊ยดตะปไตบาเกชอเลมูลฐานสัจจะเพียบ ตัวสกอลกาปัดปีครบตีตีโดยใช้มูลฐานคือในดำนอสไรในกัมพูชาตามระยะปฏิวัติการชุกคือสัจจะเพียบสำหรับดอสไรปัญญาประชิดเจ็ดขมาเจมโนสเชียดบังฮังกาปัดในกรบวิสัยโดยเชียประชิดเจ็ดขมาเกตระดังกาปัดปีกากระโตขมายกระหอมออกบานกรบจรงจรวยตัวเชีย เคมันเตยดักตอนกรรมเลือขมายกระหอมแต่งสรงนุ่งไล่แต่ปัจจุบันอาควะฮอนเซนเวทเฟอร์เอาครมเวียได้เจอเมกระกระอัดดักขมายกระหอมบานรวยพอดปีสำนักในตุลาการขมายโกนกัดมันตรัมปนนกเต้มันไตรเต้เฮียนในระบอบอาควะฮอนเซนก็บานตดตัวกากรอมเตลปีอาควะเมียนเงียเจียดอมสนัยกันขดับ สถาบันได้เชื่อบังไอในระบอบรายการในอาควาฮอนไซน์ในขนงนิตวนดับเพียบเติบอยู่มันรายวอดบานเทือกบายกาฉบับล้อในมนตรีโยเทแกระแกระเชื่อบังไอในอาควาฮอนไซน์เมียนโดยเชียปอลสารื้นกุนกิมมอจิโตเนตสาวื้นบนเซงจนสวรรค์ท้าละพระบาตุลากาขมาบันไอกระเรียดหรือก่อนในแต่ปลานิตวนดับเพียบ ตื่นเลยจนปกเราลุยประดิษฐ์กาทำไมเจ้ามันต่อเตี้ยนุกรรมปเจียนดังผมอาจดอกครวญเจนปีรบบอบประดิษฐ์กาอันนี้เตรัดโกรบสถิตสไรเพียบในมนุษย์เจียบตาไล่ลำบงขมายใจใจบังหันสัจจะเพียบริกาปเจียประวัติศาสตร์ประเจียบขมายดังลือต่างออกเนี่ยปรบปัจจุบันระบบอาควะมันโกรบกัดปลอมเปลี่ยนปารีมาเผยใบตุลาเมื่อปอนปรำบริการสับมุ่ยเต้หายใบเจียอ่างทาเกิดปลอมเปลี่ยนมาเผยใบตุลาลิ สลับบัตรเตี้ยพองเฮียนบังการสันทิสัญญาปีปอนปรำดำใบปลอสปลลเพียบเอาสันทิสัญญาจ้าจ้ามวยปอนปรำบุญรัชจัตตาปรำบุญมวยปอนปรำบุญรัชปัสสมุ่ยมวยปอนปรำบุญรัชปัสสปีมวยปอนปรำบุญรัชปัสสไบมวยปอนปรำบุญรัชปัสสปรำ
ดำใบพัดนัดยานุกลพิบเอาไอ้กากระพัดตึกใดขมายตึกเอาไอ้อาณาในกรมยุนให้เวียบานประมาทประเมียนสดัดใส่หามันนี้เอาเจ้าฮัทลิคาเลือสันที่สัญญาปีปวนปรามในเจ็ดพ้องบาปผมโดยชนอเตเวนังรมเลียระบอบประเจนยมตีปีนี้ไอ้ใจเจระบอบสาเทระนารัตโดยชนะดอราบนาประเทศกัมพูชีนเมียนวัดตะเมียนอาขวะฮอนแสนนู่ระบอบรายการนั่งเมียนอายุยืนอยู่ต่อต่อเตี้ยกัมพูชีไตรแต่บังฮันดำลาเพียบในขนมในโยบายปัจจุบันอาควะเวียบำบัดกาปัดบำบัดดำลาเพียบในขนมจีวัตในโยบายในประเทศกัมพูชีพรุ่งกลางปีชนะมาปอมประมวลในกายสบใบเวียกุมเรียมสลายเชียนุธาหนึ่งเทวอัปปะก้มประเทศกัมพูชีขังการตนเลมิกงขนมระบิดกอลลำใบเชียนุปรกุลธนะเชียนในโยรัฐมนตรีตีปีเอาเวียแต่ตัวจะเยียงนาก็ด้อยก็เวียเทวรัตประหาบันไทมในทั้งไงปรามประมวยกากระดาษมวยปอนประมวลรายการสับปรำเปิลนำเบกดับกระดับอำนาจในกัมพูชีบานแตงอ้อรวดเวียบังการโกโจบอ้อยบันโตกาบันลำบอชนาวกราวบกกลเอ็มสวสได้เต็มนิท้าจับปิชนำมวยปอนประมวลรายการสับปรำใบปีปอนใบปีปอนประมใบปีปอนดับใบเมาเฮ็ดในห้ายบานเจ็บประชิดเจ็ดขมายแรงตกจัดเลือกาบอชนาปีปอนดับประมบายในครองลูกกอมเมียนบกกลเต็บนิท้าบันไทม์เจียมวยบกกลสิกบนฮอกได้พวกราชังเวียกรมลีปะสังกรเจ้าเจ้าท้าเจ็บปะกบเจ็ดจับการสักหาดกกมวยชนะมอกหายตัวเจียอันตรเจ็ดกลุ่มเรียมยังนาก็อาควาฮอนซานเวียมันหย่อนยืดได้แต่อาควาฮอนซานเวียนังสลับโดยกาดาฟีโดยสัดดัมฮุเซนและพวกเวียมันยกชันเตะในประเจี๊ยดขมายเจ็ดทมเต้คือเวียจะจนประดิกาปล่อยช่างชันเตะประเจี๊ยดขมายนังปล่อยช่างฉบับในอันตรเจี๊ยดโดยฉะนั้นการบอชนาวในกัมพูชีชนำปีปอนดับระบายขังบกนี่คือจะยนตะกาประเจี๊ยดตะปไตยคลายคลายปลุกอาควาบานอุดหายุดแต่วิธีและใบกอระบอกเยอะเนี่ยจนระบายระบายแต่งอ้อเมียนเซียนุเทวสมพรรานารัตซอมหลังสีการสคาละโดยฉะนั้นปิดพบโลกนั่งประเจี๊ยดเจ็ดขมายมันเติมเมืองเงยสามัตตะเพียบในอาควาจนกบฏเจ็ดประดิกาอาดัดมากระหอมคนสารปลปฏิปีเนเตเวียเมียนสมัตตะเพียบเจียซัดเดริชานคำปรากำลังหายเบาปราอันตรเจ็ดโดยแดลโปรเตโกมันนี่ยวนฮานอยบานเบาปราอันตรเจ็ดเมียนสหรัฐอเมริกบารังเอรบละดำใบลอสไลปัญหาการประชีกิตรเชาเลือดำลาเพียบเชี่ยลทิประเชียตะปไตในกากรบกรองอาควะเวียปุ่มกรุบยศแต่ท้อกรุบนิเตรัตกรุบสถิสไรเพียบในประชีเจ็ดขมาเจียมนุสเชียขนมกากรุบกรองรัตเตคือเวียโยกอำเภอปกระลุยเธอเจ็บปรับป้อนกรุบกรองกัมปเชียดำใบระซาอำนาจระบาเวียโดยฉะนั้นตัวเจียเวียประกาศกลายกลายชาวเวียประช่างอำเภอปกระลุยก็เวียปมสำราญบานได้โดยฉะนั้นอาควะคือเจียจนประกาศเจียจนกบฏเชียปมบำราประเจี๊ยเจ็ดขมายเตตายเวียบำราจะวายจะนานิกรมยุนนั่งจะวายเจียจักรพรรดิตะกัจจันทร์ปลัวคือประเทศยวนคือประเทศชนได้ความเตาอาขวะฮอนแสนประช่างในชันเตะในประเจี๊ยดขมายนั่งชันเตะในอันตรจิตโดยฉะนั้นกองว่าสัจจะเพียบลำลาเพียบในขนมกากรุบกรองสังกมคือบรรดาอาเมียนอำเภอปกระลุยนั่งริเรียลดาในอำเภอในตอนดับเพียบกรุบตุ้ยคือจะสังกมปกระลุยพัดกาเจียประป้อนบำราปะปัวอาควะฮอนแสนได้ตรวจตรายนตะกาแตงอ้อเชี่ยตลาก้าเชี่ยสถาบันรัฐโดยเชี่ยกรมปะปัวเวียอาชบามยกในทะเลในครุฑติตีในขนมกัมพูชีปัญหาในทะเลครุฑติตีโดยเชี่ยกรมหล่อเพียงกรมบริไกลากรมบางเกาะในกรมสหกรมเลียนเนียในบัดดำบองในแปรวิเชียในมุนดูลเกรีในกรงปราศหานุโดยชนะกรมอาควาฮอนซานเวียอาทเวไวไวบ้านปลัวเวียเชียนเนี่ยครบกรองอำเภอปกระลุยครบกรองกากับประเชอบำพลายร้ายเวียเจนะครบกรองปัตตกรรมตามระยะ
นกอบาเชียดทำไมนี่นกอบาเชียดบังบังกาบังฮัดบังเรียนปีกาบังกราปัตตกรรมเรียนเนี้ยในตามค่ายให้เวียไอรมเลี้ยบังบัตรสไรเพียบซาลปอดเมียนสไรเพียบสหชีพสไรเพียบสมาคมเวียปลากาจอดประกันเจ็บบอดยุ่งยงเรืออ่างเตลือสกรรมชนเนสนาเชียดเจ้าเกยเจ้าไอทาถวยดำใบจำนายนโยบาย ให้ไปจับเกดดักกุกสอบติดตามฉบับได้เว็บบังการหรือสอบติดตามในการในจับครอมเรียนเรียนได้เชื่อจับครอมโทรปองอาควะฮอนแซนโดยเจตลาการกัมพูดัตมุนตีจะดามเพราะปัจจุบันการปัจเจียปุ่มโชว์เลยสัจจะเพียบเชียร์ระบบครบครองเต้ รัฐสถาบันรัฐเนี่ยมันไอกระเรียดคือจะสถาบันได้รบติดตามบัญชีอาควาฮอนซานปฏิกาคือจะระบบและผมไอประโยชน์แต่ท้อไอประชิดบานเต้โดยฉะนั้นตุลาการอันตรายเชียดเมียนยุตตาธิกาครุกรวนไอตัวยกปัญหาขมายเนียนเนี้ยแต่กับตัวพรวนในการปัจเจียผมเมียนตุลาการไอกระเรียดดำใบพัดดอล ยศเดชทวายประเจี๊ยดขมายบานเต้โดยใช้ให้บานเชียประเจี๊ยดขมายกรุบตีตีบรรจุสมนมเรืองตามระยะองค์กา Global Diligence ในเมทาวีริชาร์ด Rogers บรรจุตุลาการประมตอนอันตรายเชิดดำใบกัดตัวปีกรมอาควาฮอนไซน์บำเพ็ญฉบามยกในทะเลปีประเจี๊ยบปวรัตในกัมพูชา หายทำไมทำไมนี้ปีอำเภอตกระตะกรรมเนี่ยได้ประพฤติดอยนี่จะเห็นกระนี่จะบังไอในอาควาฮอนซานหายดำเนินได้กรอกควะประละเชียมให้ดูชนะหายบางเจ้าอาควาเวดดำลังบนสะออยปุ๋ยเดริชานครบตื้อตีในกัมพูชา จำนวนอดดอมสนัยเมียนประหารบนปอนเนรีไอสหรัฐอเมริกจำนวนอดดอมสนัยเมียนตรัมปรัมเปิลปรัมใบรอยเนี่ยโดยฉะนั้นนำใบเมียนกาบสัตว์สาเชิดลูนาแต่ประเจเจตขมายรวบรวมคเนียโชเลสัจจะทอยศเตทอก่อสร้างรับอำนาจจุมรุ่งเจ้าในธนะดักนอมนังสถาบันเชื่อบังไอความเตรารบบอบดักกาอาควะฮอนไซน์ปลปด ที่ปีชาวเลสัจเพียบเติบธนดักน้อมอาจรอยุติทอดจนรองกลัวบานเมียนสัจเพียบเติบเมียนยุติทอเพราะอาจยุติทอผมอาจบรรจบการสองสักบานเต้เพียบสงบซ่อนแต่ซกขนองสังกุมขมียนการสองสักเติบประเทศตัวบานสามกิทอการรวบรวมคเนีย สกเดชนาฮิตคือเจียกัตตาในสามกิเพียบดังนี้หายได้เจียดำไลในระบบเสรีปะหุปะกรุบรัฐธรรมนุนกรุบธรรมนุนองค์การสหประชาชาตินั่งกรุบสกเดชทลายกาเจสกรในสถิมนุ อาควาฮอนซานเวียผมอาจกาเปียระบบเวียอ้อยบานยูเจ็ดบานเต้ปลัวคือเจ้ากาดาบัญชาตื้อประชังนังสถิตสไรเพียบในมนุษย์เจียดเพื่อตามสัพเพวะกเตเจียสัตเดริชานในกรมเวียตัวเจ้าคำลำลางสะโกนจาวเวียครัวซาเวียมัดแพะปะปัวนกนองปะประเจียจนยวนยางนากระดอยระบบเวียหนึ่งเตยระเลียเจ็ดไรคาด ดาวกำลังประชิดจิตขมายนั่งกำลังอันตรายจิตปัจจุบันอาควาฮอนซานเวบบัตกาศึกษาปีประวัติศาสตร์ปัตเวียบานบังการประวัติศาสตร์คลายคลายดับใบบำรามหัจจิตากาเปียอำนาจดักกาเวียนังกรมเวียอ้อยบานยูในการประเชียโดยชนะประวัติศาสตร์พุทธเผ่าคลายคลายตะไตตามจำลองเวียแบบนี้นั่งปมเมียนอายุยืนยูเตปัจจุบันเวียดะโกนเปราะฉบองเวียอ้อย แปะกายบุญแต่มวยปอบประเทศนั้นใบการกระดับกองตัวแต่งอ้อหายตัวเจียระบอบเวียนเมียนอดดำเสน่ห์ประหารบนปอนและก็ได้ก็ระบอบเวียนหนึ่งเตยเราเลี้ยในกล่าวการเงือบบ่าวในประเจี๊ยดขมายประเทศนั่งประเจี๊ยดขมายหนึ่งรวมคะแนนหลอกสลายสับสาจิต ตามนโยบายสัจเพียบในขนมกรบวิสัยที่มวยบำบัดรัฐมัฟยาปกปรลุยได้อาควาฮอนแซนยกเฟอร์เจียอปปกอมัตโชบายบำราครัมเวียสถาบันไอกระเรียดเนี้ยคือสำหรับบำราประเทศนั้นบำราประชิดเนี้ยนโยบายตรกรบสถิสไรเพียบกรบในเตรอตัวเชียเมียนเนี้ยเนี้ย เมียนแหน่จังก็เกเจียมนุษย์เชียดเกอาจับได้คเนี้ยเมินมกคเนี้ยในขนมสังกุม
រីឯចំនួននយោបាយគឺជាការធ្វើកិច្ចការដើម្បីទទួលបានជាសិទ្ធិជាឆន្ទៈពីប្រជាជាតិខ្មែរក្នុងការដោះស្រាយបញ្ហាសង្គមជាតិឲ្យបានប្រសើរបើគ្មានសច្ចភាពតម្លាភាពនៅក្នុងសង្គមហើយបើមានការបំបាត់សិទ្ធិសេរីភាពសារពលរដ្ឋមានឯករាជ្យសិទ្ធិសេរីភាពសមាគមសិទ្ធិសហជីព សិទ្ធិកម្មករពលករសិទ្ធិនៃប្រជាជាតិទាំងមូលនោះប្រជាជាតិនឹងជួបអយុត្តិធម៌សង្គ្រាមការសងសឹកគ្នាទៅវិញទៅមកជាដាច់ខាតនៅក្នុងប្រទេសជារបបសង្គមដែលមានយុត្តិធម៍គឺត្រូវប្រគល់អ្វីៗទៅឲ្យអ្នកដទៃបារាំងហៅថារងរអូសាសគីអែអូសា មានន័យថាផ្ដល់អ្វីៗទៅឲ្យសារព្រោះអ្វីៗទាំងនោះគឺជាទ្រព្យសម្បត្តិរបស់សារនេះហើយគឺជាការគោរពសិទ្ធិសេរីភាពយុត្តិធម៌នៃមនុស្សជាតិជាបញ្ចប់ការផ្សះផ្សាការអនុវត្តដើម្បីគ្រប់គ្រងរដ្ឋក្នុងរបបសេរីពហុបកគឺត្រូវធ្វើនៅក្នុងអភិបាលកិច្ចល្អអ្នកនយោបាយដែលបានជាប់ឆ្នោតដោយសុចរិតយុត្តិធម៌ត្រូវតែអនុវត្តនយោបាយបម្រើប្រជាជាតិ ទាំងមូលប្រមាណជានយោបាយប្រឆាំងប្រជាជាតិនោះឡើយនេះហើយដែលហៅថាអភិបាលកិច្ចល្អនៅក្នុងសច្ចភាពនៅក្នុងតម្លាភាពព្រោះដើម្បីធ្វើឲ្យប្រទេសជឿនលឿនទៅតាមទស្សនៈរៀងៗខ្លួនផ្លាយផ្លាយនៃថ្នាក់ដឹកនាំនយោបាយបច្ចុប្បន្នដោយស្ថាប័នអ្នកនេតហេតក្រមបញ្ជានៃអាខ្វាក់ហ៊ុនសែនដូចជាស្ថាប័នស្ដេចស្ថាប័នក្រមប្រឹក្សាធម្មនុញ្ញ ស្ថាប័នឧត្តមក្រមប្រឹក្សាតុលាការស្ថាប័នតុលាការកំពូលស្ថាប័នកងទ័ពកងរាជអាវុធហត្ថនគរបាលជាតិរដ្ឋការគ្រប់ទិសទីគ្រប់ក្រសួងដូចនេះអ្វីៗគឺពុំមានតម្លាភាពទេអ្វីៗថាត់ក្រោមការគៀបសង្កត់មិនឲ្យមានការងើបឬបំរាស់តវ៉ាពីមជ្ឈដ្ឋានប្រជាជាតិ ជាក្រុមណាមួយឡើយដូច្នេះការផ្ដួលរំលំអាខ្វាក់ហ៊ុនសែននិងរបបវាគឺជាការចាំបាច់គឺជាដំណើរប្រវត្តិសាស្ត្រដំណើរនៃមនុស្សជាតិដំណើរនៃប្រជាជាតិខ្មែរទៅរកសេរីភាពយុត្តិធម៌និងលទ្ធិប្រជាធិបតេយ្យលទ្ធិប្រជាធិបតេយ្យត្រូវតែមានការផ្សះផ្សានៅក្នុងសង្គមជាតិព្រោះ បើជាជាតិជាមនុស្សជាតិគេនឹងពិចារណាដើម្បីអត់អោនសន្តោសគ្នាទៅវិញទៅមកដូចជាវប្បធម៌ភាសាជាតិនៅប្រទេសអាហ្វ្រិកខាងត្បូងរវាងប្រជាជាតិសាសខ្មៅនិងប្រជាជាតិសាសសព្រោះនៅក្នុងសង្គមគឺមានកោសិកាជាគ្រួសារជាបុគ្គលដែលមានកូនចៅដែលមានមាតាបិតាមានជីដូនជីតា ដែលត្រូវការរស់ក្នុងសិទ្ធិសេរីភាពជាមនុស្សជាតិដូច្នេះថ្នាក់ដឹកនាំដែលមាននយោបាយផ្លាយផ្លាយគ្នាត្រូវតែគិតគូរពីកោសិកាបុគ្គលគ្រួសារជាកូនចៅមាតាបិតាជីដូនជីតានេះគឺដើម្បីបំរើប្រយោជន៍បុគ្គលផងប្រយោជន៍រួមផងដើម្បីសុខសន្តិភាពនិងការផ្សះផ្សាជាតិគ្រប់ពេលវេលាជារួមសច្ចភាពគឺជាមូលដ្ឋាននៃសេរីភាព ដែលច្បាប់នីមួយៗដែលគេបានធ្វើគឺគេធ្វើទៅតាមក្របខណ្ឌរដ្ឋធម្មនុញ្ញជាពិសេសក្របខណ្ឌធម្មនុញ្ញអង្គការសហប្រជាជាតិស្របតាមសេចក្តីថ្លែងការណ៍ជាសកលនៃសិទ្ធិមនុស្សដូច្នេះរបបផ្សះផ្សាជាតិពុំមែនជារបបជិះជាន់សិទ្ធិសេរីភាពជិះជាន់បុគ្គលជាសមាជិកនៅក្នុងសង្គមនោះឡើយតែផ្ទុយទៅវិញគឺជារបបដែលបណ្ដុះបណ្ដាលសមត្ថភាពសេរីភាព សិទ្ធិគ្រប់បែបយ៉ាងនៃប្រជាពលរដ្ឋក្នុងបរិបទអំណាចផ្ដាច់ការបច្ចុប្បន្នគឺក្រុមប្រឹក្សាជាតិអន្តរការនៃបដិវត្តន៍ផ្កាឈូកដែលមានមុខនេតិសម្រាប់ចាក់គ្រឹះជាដំបូង
ធ្វើជាឧបករណ៍ជាមធ្យោបាយដើម្បីផ្សព្វផ្សាយជាតិក្រោយពីប្រជាជាតិខ្មែរទទួលបាននៅសិទ្ធិសេរីភាពនិងការរំដោះដូច្នេះគឺជាស្ថាប័នកំពូលដើម្បីគ្រប់គ្រងកម្ពុជាដើម្បីផ្សព្វផ្សាយជាតិដើម្បីកសាងជាតិដើម្បីពង្រឹងសិទ្ធិសេរីភាពនិងលទ្ធិប្រជាធិបតេយ្យដូច្នេះសាមគ្គីភាពគឺជាមូលដ្ឋាននៃការផ្សព្វផ្សាយជាតិនេះ ជាយន្តការដើម្បីរឹតចំណងនៃប្រជាជាតិខ្មែរព្រោះរបបប្រជាជាតិនិយមសក្តិភូមិទី2និងរបបកុម្មុយនីស្តខ្មែរក្រហមហ៊ុនសែនប៉ុលពតទី2ពុំអាចផ្ដល់សេរីភាពយុត្តិធម៌សច្ចភាពបានទេព្រោះគឺជាអំណាចផ្ដាច់ការគ្រប់គ្រងដើម្បីបំរើគ្រួសារបំរើចៅហ្វាយបំរើម៉ាហ្វ្យា ตามระยะสถาบันตรอปองเพื่อเอาประเชียร์ขมิ้นกาเตรริสปิจารณามัดโชบายเนียนี้คือจะกาบอกพระบรรลอมมัตเตชันเตในประเชียร์เชียร์ขมัดโดยจะกาโฆษณาเอาประเชียร์เชียร์ขมัดนองพลิตบอชนาวเอาปุ่วเวียจะดามขนองเนียมสัจจะเพียบรับถ้าทอมลงทำไมเตรแต่บ้านประเชียร์เชียร์เชื่อเรือซาจะทำไมตามระยะประเชียร์มัตเต รูดหายนังเมียนกากอสางสถาบันรักเนียนเนียดำใบกาเปียปงเริงสถิสไรเพียบครบแบบยางเมียนสถิสไรเพียบสหชีพสหเครียสถิมนุษย์เกปผมอาจบ่บองเจ้าสถิสไรเพียบในจรงนามวยในมนุษย์เจ็ดบานเตนิหายเจียสามกีเพียบในขนงสถิสไรเพียบ เชียนิเตรัตปฏิวัติการชุกคือเจียมเมียระเกียดดัมใบกัมพูเชียนังประเชียเจตขมายตัวตัวบานในบกปะสัตแบบนี้คืออายเกรียดคือสถิตสไรเพียบในประเชียเจตขมายปฏิวัติการชุกคือเจียจอลนาและเกตปิจารณาเชลเชียสำหรับก่อสร้างคริสต์ดอลออยสังคมกัมพูเชียเมียนเพียบรังมอมสำหรับประเชียเจตขมายจำนวนกร้อยบรรโตกัจการบอกล้วน เชียสังคมเชียประเทศเสรียุติธรรมในขนงจำนำประเทศเสรีในขนงปิภพโลกกาบศาสตร์เชียไตรชาวเลือกาบังหันสัจจะเพียบในกรุบวิสัยเชียระบอบเสรีโกรบยนตกาลัทธิประเชตปไตยปมแมนเชียระบอบบัมราครัวซาอาควะฮอนซานปอลปติปิโดยปัจจุบันนี้เต้ปมแมนเชียระบอบบัมราระบอบอาณานิคมยวนฮานอยหรือระบอบจักรพรรดิเศรษฐกิจจันนุไลโดยชนะปัญหาในประเชียปรัดขมายในโกกระใบได้สลับได้ชื่อรอบรอยเนี่ยในคาดมันโดลกิริคือบรรดาลเมาปีก่องว่าสัจจะเพียบ การปิดในขนมกากรุบเกรงประเทศเจ็บเส้นในขนมในโยบายดอลอัญญาบันรกเร็วนั่งทัวร์อาชีพกรรมรายจะได้โดยกรมหุ่นเจนรงเชงในระบบอาควะฮอนเซนประเทศกัมพูเชียกู้กรุบตามสำนาในลูกกงซาเลสดาวิดซอนได้เชียสถับ ปนักในองค์การเมตตาธรรมจิตขมายได้สมอ้อยกัมพูเชียเชื่อเรือสหเครือได้เมียนปัจจัยกติกาปัวบาลกัมพูเชียจังดอกยกทนเทียนไร้มกบัมราประเทศกัมพูเชียบัมราประเทศเจ็ดขมายมันเตรียมนอมคเนียส้มกระลมเจียมวยกรมหุนอาสมัตตะเพชรจันยวนปกระลุยเจียมวยจนประดักกาเจียดลำสนัยเจียอกญาเนียนเนียนในกัมพูเชียนุไล ประเชียเจตขมายครบตีตีเตยแต่โจรวนเทวศักดิ์กรรมมาเพียบในปะเดวัตกาชุกเรียงเรียงคล้วนพระปะเดวัตกาชุกคือเจประเชียเจตขมายประเชียเจตขมายคือเจปะเดวัตกาชุกปมแม่นนำใบบัมราบกกลนามวยบัมราปะนามวยหรือบัมราบอร์เทนามวยเตสัตย์ไงคือกรรมอาควะหนึ่งกรมตรอปองเวียเจีย สถาบันเนียนเนี่ยได้กล่อมปงบำพัดบำไพบรรลาตั้งตักจัดประเชียเจ็ดขมายในครองสรกในกลายสรกเชียไปแท้ดำใบเอาโจรวมบอชนาวในทั้งไงมาไพ่ประบวนการกระดาปีปอนดับปรำใบคางมกนี่ขมายครองสรกขมายกลายสรกปุ่มเตรนอมคนนี้จังเบากรมอาควะบรรโตเตียดลายตัวเชียขมายแต่บอชนาวหรือมันเตยบอชนาวก็อาควะเวียนในแต่กลายอำนาจดอกได้ ตายเวียผมอาจกลายอ่อมนาจในกรรมเชื้อบานยูเต้ประชากาประช่างหนึ่งชันเตในประเชียเจ็ดขมายประช่างหนึ่งชันเตในอันตรเจ็ดประช่างหนึ่งดำนาจะทอมาเจ็ดในมนุษย์เจ็ดแต่เราสถิสไรเพียบ
ครบทุกตีตัวเจ้าอาควะดะพ้นมาในได้เมียนสัญญาบัตรปีสลาวยูเทียวเวสพอยน์ในสหรัฐอเมริกาได้ก่อเวียผมอาคาปีระบบบัตรจิตดักการะบบเวียบานยูเทียไลโดยฉะนั้นคือจะชันแตกมาไกลสลบขนมสลบตัวจะขนมกะระในนากระดอยไตรแต่ฉะนั้นเลือชันแตะในระบบในกรมกรัวซามาฟยาปะปัวอาควาอนแสนบานเจ็ดไรคาดปลุมมาให้เจตาในกรมมาฟยาในระบบอาควาอนแสนคือบำรายุนฮานอยบำราจักรปอดสัตกัจจันปมเมนบำราชันแตะในประจิจิตขมาเต้โปรแกรมเวียนเบียนสมาร์ดได้ได้ชันบำราปะปัวปกระลุยหายกสถาบันรับได้เชี่ยวสาธาบันสำหรับกาเปียประยอดตัวเตยประยอดในมนุษย์เชียดประยอดในประเจียดขมายโดยชนะจนปลายกาอาควะฮอนซานนังระบอบเวียกำปองดาบัญชาติในมนุษย์เชียดโดยชนะเวียเชี่ยวระบอบได้เตยเราเลี้ยงเจ็ดไรขาดลอยซาอันตรายเชียดนังลอยซากาเรือบอมระดอกเคลียวคลาปีสำนักในประเจียดขมายโดยชนะตัวเจประเจียดขมายในเยียปีจัดเจียดในยมปีสมารดัยสนาหาจิตคอเกเจียมนุษย์จิตได้รวมรู้เจียมวยจารันอันตรจิตปัดบทการชุบมือเคยใจจุ่มเนี่ยในกัมพูชีประหะประหารเนี่ยหนังใจจุ่มเนี่ยในประเทศแอฟริกันตะบงโปรดจุ่มนอนลูกอันตรจิตเกิดช่วยความเตาจารณาในลูกเนลสันมังดาลาเตรียมเตี้ยสถิตสลายเพียบในจนจิตสบายขมายอ้อยบานโดยเจียสถิตสลายเพียบในจนจิตสบายอันตรายเกิดช่วยประชิดจิตมาขนมเป็นนี่คือดำใบเอาประชิดจิตมาอายสำรักสถิสไรเพียบนั่งหลักที่ประชิดตะปไตยบ้านให้ตามระยะสถิสไรเพียบนั่งหลักที่ประชิดตะปไตยในประชิดจิตมาในประเทศกัมพูชาในให้ได้ยื่นต่างออกนี้ใส่แต่จับดามต่อสู้เตรียมเตี๋ยไอ้เกรียกโปรนะเพียบตะใดปียุนฮานอยเตรียมเตี๋ยการกรุ๊ปกรองเศรษฐกิจไอ้เกรียกในกัมพูชีกรมการช่วยกดกองในองค์การสหประชาชาติสหรัฐอเมริกาอีรอบอาเซียนเกาหลีออสเตรเลียแคนาดาได้เจือจุนตัวเจือสอซ้อในการต่อสู้ในประชาชาติขมายพรวมมหันตรายได้อาควาฟื้นลางจมปัวประชิดเจ็ดขมายมีระยะเปลี่ยนเชียงกันลักษณะวัดหมกให้มัดโชบายเรือบ่มระคือทอมมนุษย์ในองค์การสหประชาชาติสกัดแรงการในสถิตมนุษย์ชนะมาความประมวลร้อยสายสะประบายโดยชนะปะเดวัดประกาศชูปัดเชียเมียเกียแต่มวยกดดำใบรมดอกกัมพูชีนังรมดอกประชิดเจ็ดขมายดำใบประชิดเจ็ดขมายบานตัวสถิตสลายเพียบนังหลัดที่ประชิดตะปไตยขนมเปรี้ยวฉับๆประชิดเจ็ดขมายมันเตาอ้อสังคมไล่พวกคือเจ้าการต่อสู้เรือบ่มรัสรบตามจะรันในมนุษย์เจ็ดบ้าประชิดเจ็ดขมายตะตัวบานใจจุ่มเนี่ยเชื่อจมเฮนตีมวยขนองกาเทอมาห้าแปะไอกามันแต่บอชนาวมันโจรวมบอชนาวทั้งไงมาภายในบนการกระดาปีปอนดับประบายนู่ประเจี๊ยดไม้เตยแตรริปจารณาเลยจมเฮนตีปีมวยเทียดแต่ใบชั่วแต่เรากาก่อสร้างสองกลมขมายก่อสร้างกาบสัตว์ชาชีตอ้อยบ้านระงมอมได้เจี๊ยประพบเทอเอาจำปเชียเมียนซ้อนแต่เพียบสะเทระเพียบขนองอภิวัตเจี๊ยดอภิวัตวัปทอเจี๊ยประเจี๊ยดเสรีเพราะฉะนั้นบาจมเฮียนตีมวยคลายเจียจมเฮียนมาห้าโจกใจนู่ประเจี๊ยดขมายนั่งสังคมท้าจมเฮียนตีปีก่อนนั่งคลายเจียจมเฮียนมาห้าโจกใจดอลนั่งได้สังคมบันทามจราจรเจียดได้ขาดบารังเลิกได้สังคมในเนตต่อสู้ท่าอาวังกระสังเปริลองตรียมสังกลัวบาเยื่อเชื่อดอยสรัวสรัวเป็กเมฆรถนะนู่ใจจมเนี่ยนังผมเมียนราสมัยใจจมเนี่ยพลื้อจังจ้าจังใจไล่โดยฉะนั้นได้สังคมในประเจี๊ยดขมายนังเมียนสะเพียบพมเทงจานเตี้ยกลายปิดทางไงมาภัยประบวนกากระดาปีปอนดับประบายนี่ชมเรียบเรียบบองพอนจนรมเจ็ดได้สดับวัดชุกบัดวัดกาชุกแต่งขนมสรกแต่งกลายสรกสมออกกล